Hi friends, my name is Kallanam Shankar. Today we are discussing about heat. And first of all, we heat and then we will discuss about the first. What is the thermal contact? And thermal contact. What is the thermal contact? So friends, we will discuss thermal contact. Two different types of temperature of the bodies are contact one to each other is called a thermal contact. Two different temperature. For example, ikkada chudu observe cheyandi, ikkada oka mercury untundi. Mercury anedi at room temperature daggara untundi. Next ikkada anedi oka water container teeskuntam. Deentlo unde water kuda some temperature tho untundi like 60 degrees centigrade. Idu vachesi 30 degrees centigrade at room temperature anukunda approximately. Ippudu ee rendidi थर्मामीटर वाटर कंटेनर उचना अंटे सो इला रास्टन सो दिस इज द थर्मल कंटैक्ट अब द थर्मामीटर अंड हाट वाटर इन थर्मल कंटैक्ट थर्मल कंटैक्ट एक्चुअली बोथ आर इन कंटैक्ट थर्मल मीन्स थर्मल कंटैक्ट मीन्स टू डिफरेंट टेम्परेचर आफ द बॉडी आर कंटैक्ट वन टू ईच अदर इज कॉल्ड ए थर्मल कंटैक्ट अंटम इपू हीट Heat is a form of energy in transit that flows from a body at a higher temperature to a body at a low temperature. Friends, manaku ante entante heat is a form of energy. Ee energy anedi ela transfer in transit ela transfer avutundante that flows from a body at a higher temperature of the body lo nunchi lower temperature of the body loki anedi heat anedi travel avutundi ani cheptunnadu. सो फॉर एग्जांपल इक्कड़ चूडंडी मनमु सेम क्वांटिटी ऑफ सेम साइज ऑफ द कंटेनर तीसुकुन्नाम दींट्लो वाटर चेसी सेम क्वांटिटी ऑफ वाटर 1 लीटर ऑफ वाटर 1 लीटर ऑफ वाटर इक्कड फर्स्ट कंटेनर लो वच्चेसी मनमु हॉट वाटर तीसुकुंटाम सेकंड कंटेनर लो वच्चेसी कोल्ड वाटर तीसुकुंटाम सो फर्स्ट कंटेनर लो वच्चेसी मनमु ओक थर्मामीटर सेकंड कंटेनर लो कूडा ओक थर्मामीटर अनेदी उंचेसाम दीस आर लैबोरेटरी थर्मामीटर ओके सेम साइज सेम रीडिंग ऑफ द लैबोरेटरी थर्मामीटर फर्स्ट थर्मामीटर सेकंड थर्मामीटर So first of all, we notice that what is the readings of the thermometer at room temperature. First, ఏంటంటే దీని దగ్గర ఉన్నప్పుడు ఇక్కడ approximately first thermometer readings అని రాసుకుంటాం. Thermometer's readings. First thermometer అంటే ఇప్పుడు first case లో in case 1. First case లో ఏం చేస్తుంటే ఇక్కడ తీసుకున్నప్పుడు thermometer 30 degree centigrade ఉంది. ఇక్కడ water temperature వచ్చేసి hot water ఉంది ఇక్కడ cold water అనేది ఉంది. सो नेक्स्ट एमवुतुंदंटे कोद्दि सेपटि तर्वात ई फस्ट कंटेनर नि फस्ट दानिलो सेकंड सेकंड थर्मामीटर नि सेकंड कंटेनर लो एं चेस्तामंटे इला वाटर लेक मुंचेसि उंटुंदि कोद्दि सेपटि तर्वात एमवुतुंदंटे दींट्लो उंडे टेंपरेचर रीडिंग्स अनेटिवि सेम गा उंटाया चेंज अवुतायया रिमेन्स कांस्टेंट अंटे एला उंटायी इंक्रीज अवुतुंदा డిక్రీజ్ అవుతుందా లేకపోతే రిమైన్స్ కాన్స్టెంట్ గా ఉంటుందా ఇక్కడ ఇంక్రీజ్ అవుతుందా డిక్రీజ్ అవుతుందా రిమైన్స్ కాన్స్టెంట్ గా ఉంటుందా అని మనం తెలుసుకున్నట్లయితే ఇన్ హాట్ వాటర్ లో ఏమవుతుంది అంటే ఇక్కడ ఫస్ట్ దీంట్లో వచ్చేసి టెంపరేచర్ అనేది ఏమవుతుంది అంటే ఫస్ట్ కంటైనర్ లో ఉండే మెర్క్యూరీ థర్మామీటర్ రీడింగ్ ఏమవుతుంది అంటే ఇంక్రీజ్ అవుతుంది అది ఏమవుతుంది అంటే 40 డిగ్రీ సెంటీగ్రేడ్ లోకి చేంజ్ అవుతుంది ఇప్పుడు సెకండ్ కంటైనర్ లోకి వచ్చేస్తాం సెకండ్ కంటైనర్ లో ఫస్ట్ ఇనిషియల్లీ అంటే దీంట్లోకి मन अंत कंटेनर लेके थर्मामीटर डिपिंग अंत मुझे कटे मुझे 30 डिग्री उ मुझे तरह दींट रीडिंग 20 डिग्री सेंटीग्रेड सो इन फस्ट मन अट रूम टेंपरेचर देम 30 डिग्री सेम रीडिंग सेम साइज सेम लैबोरेटरी थर्मामीटर्स रेटे टाइम रेसा मुझे अंत वी आर केप्ट द थर्मामीटर्स इनसाइड ऑफ द वाटर लाइक इन द फर्स्ट हॉट वाटर इज द फर्स्ट एंड सेकंड वाटर कोल्ड वाटर इन द सेकंड कंटेनर वी विल कीप एट द सेम टाइम्स द बोथ थर्मामीटर रेंडु थर्मामीटर नि ओके सारी मुंचेस्तुन्नाम अयिते दींट्लो अनेदि 40 डिग्रीस उंदि दींट्लो वच्चेसि 20 डिग्रीस उंदि अंटे हीट अनेदि एक्कडिकि ट्रांस्फर अय्यिंदि वाटर लोंचि थर्मामीटर लोकि थर्मामीटर लोंचि वाटर लोकि हीट अनेदि ट्रांस्फर अय्यिंदा अनि मनं इक्कड अब्जर्व चेसिनट्लयिते फस्ट मनं मेर्क्यूरी गुरिंचि तेलुसुकोवालि मेर्क्यूरी ఏమొందంటే మెర్క్యూరీ ఎక్స్‌పాన్స్ ఆన్ హీటింగ్ హీట్ అనేది తగిలించే అనుకోండి ఆ మెర్క్యూరీ లెవెల్ అనేది ఇంక్రీజ్ అవుతుంది ఎక్స్‌పాండ్ అవుతుంది కూల్ అయిన అనుకోండి మెర్క్యూరీ లెవెల్ డిక్రీజ్ అవుతుంది అంటే కంప్రెస్డ్ అవుతుంది నో చేంజ్ ఇన్ థర్మల్ కాంటాక్ట్ మనం తీసుకున్న థర్మామీటర్ నెక్స్ట్ సరౌండింగ్ మీడియం తో కంపేర్ చేసుకుంటే రెండు సేమ్ టెంపరేచర్ లో ఉంటే మెర్క్యూరీ లెవెల్ అనేది చేంజ్ కాదు అని తెలుసుకుంటాం సో అయితే ఇప్పుడు ఈ కంటైనర్ లో ఫస్ట్ కంటైనర్ సెకండ్ కంటైనర్ ఫస్ట్ కంటైనర్ లో అబ్జర్వ్ చేసేటప్పుడు ఏమవుతుంది అంటే ఇక్కడ मेर्क्यूरी लेवल एक्सपैंड कंप्रेस अने अब्जर्व 30 डिग्री 40 डिग्री अंत इंक्रीज
ఇంక్రీజ్ అంటే మెర్క్యూరీ ఈజ్ ఎక్స్పాన్స్ ఆన్ హీటింగ్ అంటే ఇప్పుడు దీంట్లో వాటర్ లో ఉండే టెంపరేచర్ ని మెర్క్యూరీ అనేది ఏమవుతుందంటే థర్మామీటర్ లో మెర్క్యూరీ ఉంటుంది ఆ మెర్క్యూరీ అనేది రిక్వైర్ చేసిపోయింది ఈ వాటర్ లో ఉండే టెంపరేచర్ ని ఎప్పుడైతే ఈ మెర్క్యూరీ అనేది రికార్డ్ చేసుకుంటుందో దీంట్లో ఉండే రీడింగ్ ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఉండేది ఫస్ట్ కేసులో వెంటనే ఏమవుతుందంటే ఇక్కడికి వెళ్ళిపోతుంది అంటే సో హియర్ హీట్ ఈస్ ట్రాన్స్ఫర్డ్ ఇక్కడ ఏమవుతుందంటే హీట్ ఈస్ ట్రాన్స్ఫర్డ్ ఇక్కడ ఇక్కడ రాసుకున్నాము ఇన్ ఫస్ట్ కంటైనర్ ఇన్ ద ఫస్ట్ దాంట్లో అబ్జర్వ్ చేసుకున్నట్టయితే ఫస్ట్ కంటైనర్ లో హీట్ ఈస్ ట్రాన్స్ఫర్డ్ ఫ్రమ్ వాటర్ టు థర్మామీటర్ ఫస్ట్ కంటైనర్ లో ఏమైంది మెర్క్యూరీ లెవెల్ ఇంక్రీజ్ అయింది మెర్క్యూరీ లెవెల్ ఇంక్రీజ్ అయింది అంటే మెర్క్యూరీ లో ఉండే టెంపరేచర్ కంటే వాటర్ లో ఉండే టెంపరేచర్ ఎక్కువ కాబట్టి హీట్ ఈజ్ ఎ ఫార్మ్ ఆఫ్ ఎనర్జీ ఇట్ ట్రాన్సిట్స్ దట్ ఫ్లోస్ ఫ్రమ్ ఏ హాటర్ బాడీ ఇక్కడ హాట్ బాడీ ఏంటిది అంటే వాటర్ సో హీట్ ఈజ్ ట్రాన్స్ఫర్డ్ ఫ్రమ్ హయ్యర్ టెంపరేచర్ టు లోయర్ టెంపరేచర్ అంటే హీట్ అనేది ఈ డైరెక్షన్ లో మూవ్ అయింది అని చెప్తా అంటే వాటర్ టు థర్మామీటర్ అని చెప్తా ఉంటా అదే హీట్ ఈజ్ ట్రాన్స్ఫర్డ్ ఫ్రమ్ ఏ వాటర్ టు థర్మామీటర్ ఇది ఫస్ట్ కంటైనర్ సెకండ్ కంటైనర్ లో అబ్జర్వ్ చేసినట్టయితే ఫస్ట్ దీని యొక్క రీడింగ్ వచ్చేసి ఇక్కడ ఉండేది ఫస్ట్ సెకండ్ కేసులో ఏమైంది ఇక్కడ 30 డిగ్రీస్ ఉండేది కాస్త ఏమైంది ఇక్కడ 20 డిగ్రీకి వచ్చేసింది అంటే ఏమైంది హీట్ ఈస్ అంటే ఇక్కడ మెర్క్యూరీ లెవెల్ ఇంక్రీజ్ అయిందా డిక్రీజ్ అయిందా అంటే డిక్రీజ్ అవుతుంది కాంప్రెస్డ్ ఆన్ కూల్నెస్ ఉన్నప్పుడు ఏమవుతుంది అంటే కాంప్రెస్ అవుతుంది అంటే మెర్క్యూరీ లెవెల్ తగ్గిపోతుంది మెర్క్యూరీ అనేది కాంప్రెస్ అవుతుంది కాబట్టి ఏమైంది మెర్క్యూరీ లెవెల్ డిక్రీజ్ అయింది అంటే ఇక్కడ ఈ రెండు ఎందుకు డిక్రీజ్ అయింది అంటే ఇక్కడ కోల్డ్ వాటర్ తీసుకున్నాం ఇక్కడ థర్మామీటర్ తీసుకున్నాం థర్మామీటర్ రీడింగ్ అనేది థర్మామీటర్ లో ఉండే రీడింగ్ అనేది డిక్రీజ్ అయింది అంటే ఇక్కడ ఉండే కోల్డ్ వాటర్ థర్మామీటర్ లో ఉండే టెంపరేచర్ ని ఏం చేసిందో రికార్డ్ చేసుకోండి కాబట్టి ఇది ఏమైంది దీనిలో 30 డిగ్రీస్ నుంచి 20 డిగ్రీస్ అయింది మిగతా 10 డిగ్రీస్ ఎక్కడ పోయింది అంటే ద 10 డిగ్రీస్ ఆఫ్ టెంపరేచర్ ఇస్ ట్రాన్సిట్ టు ద వాటర్ సో హీట్ ఈస్ ట్రాన్సిట్ ఆర్ ట్రావెల్స్ ఆర్ ఫ్లోస్ ఫ్రమ్ థర్మామీటర్ టు వాటర్ థర్మామీటర్ టు వాటర్ దిస్ ఇస్ ద ఫస్ట్ కండిషన్ దిస్ ఇస్ ద ఫస్ట్ వన్ ఫస్ట్ కంటైనర్ దిస్ ఇస్ ద సెకండ్ వన్ సెకండ్ కంటైనర్ ఈ విధంగా మనం తెలుసుకుంటాం సో ఈ యాక్టివిటీ ద్వారా ఏమవుతుంటే హీట్ ఈజ్ ఎ ఫార్మ్ ఆఫ్ ఎనర్జీ ఇన్ ట్రాన్సిట్ దట్ ఫ్లోస్ ఫ్రమ్ ఏ బాడీ అట్ హయ్యర్ టెంపరేచర్ టు లోయర్ టెంపరేచర్ ఇక్కడ హయ్యర్ టెంపరేచర్ వాటర్ లోయర్ టెంపరేచర్ వచ్చేసి ఇక్కడ థర్మామీటర్ ఇక్కడ వచ్చేసి మనం అబ్జర్వ్ చేసినట్టయితే ఈ దీనికి సంబంధించి అబ్జర్వ్ చేసినట్టయితే హీట్ ఈజ్ ట్రాన్స్ఫర్డ్ ఫ్రమ్ హయ్యర్ టెంపరేచర్ టు లోయర్ టెంపరేచర్ దట్ ఫ్లోస్ ఫ్రమ్ థర్మామీటర్ టు వాటర్ సో హీట్ ఈస్ ట్రాన్స్ఫర్డ్ ఫ్రమ్ థర్మామీటర్ టు వాటర్ లైక్ హియర్ హాటర్ బాడీ ఈస్ ద థర్మామీటర్ కోల్డర్ బాడీ ఈస్ ద వాటర్ ఈ విధంగా మనం దీన్ని డిస్కస్ చేస్తుంది దిస్ ఇస్ ద హీట్ ఇక్కడ అబ్జర్వ్ చేసినది హీట్ సో హీట్ ఈస్ డినోటెడ్ బై ద సింబల్ ఇస్ క్యాపిటల్ హెచ్ ఆర్ క్యాపిటల్ క్యూ ద SI యూనిట్ ఆఫ్ ద హీట్ ఈస్ మెజర్డ్ ఇన్ జౌల్స్ లైక్ జే సో ఇక్కడ మనం జే తీసుకుంటాం సో CGS యూనిట్స్ ఇస్ ద క్యాలరీస్ లైక్ క్యాలరీస్ సో 1 calorie ఇస్ ఈక్వల్ టు 4.186 జౌల్స్ అండ్ నెక్స్ట్ టెంపరేచర్ ద టెంపరేచర్ ఆఫ్ ద SI యూనిట్ ఇస్ ద కెల్విన్ డినోటెడ్ బై ద సింబల్ క్యాపిటల్ కే ఆర్ డిగ్రీ సెల్సియస్ ఇస్ డిగ్రీ 0 degree లైక్ డిగ్రీ సెంటీగ్రేడ్ సో 1 degree centigrade ఇస్ ఈక్వల్ టు 273 kelvins సో వీ విల్ కన్వర్ట్ ఇన్ టు ఫ్రమ్ కెల్విన్స్ టు డిగ్రీ సెంటీగ్రేడ్ అండ్ డిగ్రీ సెంటీగ్రేడ్ టు కెల్విన్స్ ఓకే ఫ్రెండ్స్ ఇక్కడ కన్వర్ట్ అబ్జర్వ్ చేసినట్టయితే ఇక్కడ ఒక గ్లాస్ టంబ్లర్ ఆఫ్ వాటర్ ఉన్నాయి ఇక్కడ గ్లాస్ టంబ్లర్ ఆఫ్ వాటర్ ఉంది ఇక్కడ 30 degree centigrade ఇక్కడ 300 degree kelvins ఉన్నాయి సో వీఆర్ కన్వర్టింగ్ హియర్ డిగ్రీ సెంటీగ్రేడ్ టు కెల్విన్స్ గా మనము కెల్విన్స్ గా కన్వర్ట్ చేసినట్టయితే డిగ్రీ 30 degree centigrade ఇస్ ఈక్వల్ టు బెంగాస్ అంటే 273 + 30 degrees ఈ విధంగా మనం రాసుకుంటాం 273 + 30 303 kelvins సో ఇది 303 kelvins ఇక్కడ 303 kelvins సో అలా కాకుండా దీన్ని కన్వర్ట్ చేస్తున్నాం ఒకవేళ ఇక్కడ 50 degree centigrade ఉంది 50 degree centigrade ని కెల్విన్స్ లోకి కన్వర్ట్ చేసుకోవాలంటే 273 + 50 రాసుకుంటాము 273 + 50 ఇక్కడ అబ్జర్వ్ చేసినట్టయితే 323
కెల్విన్స్ గా ఈ విధంగా డిగ్రీస్ ని మనము కెల్విన్స్ లే కన్వర్ట్ చేసుకుంటాం ఇక్కడ కెల్విన్ టు డిగ్రీ సెంటీగ్రేడ్ లే కన్వర్ట్ చేసుకుంటాం సో ఇక్కడ 300 కే ఉంది 300 కే ఇస్ ఈక్వల్ టు దీని ఏమను రాసామంటే మనము 300 273 सो 300 माइनस 273 मतलब 27 डिग्री सेंटीग्रेड ये विधंगा होगा एग्जांपल सो इकड़ उंडे टेंपरेचर इकड़ ఎంత ఉంటుందంటే 227 डिग्री सेंटीग्रेड గా దీని మనం రాసుకుంటాం అన్నమాట లేదంటే దీంట్లో ఇక్కడ మనం ఇంకొకటి అబ్జర్వ్ చేసినట్లయితే 373 కెల్విన్స్ ఉంది దీని డిగ్రీస్ లోకి మార్చాలంటే 373 మైనస్ 273 सो 100 डिग्री सेंटीग्रेड ఈ విధంగా మనము ఈ డిగ్రీస్ ని మనము కెల్విన్స్ లోకి కెల్విన్స్ ని డిగ్రీ లోకి మనము ఈజీగా కన్వర్ట్ చేసుకోవచ్చు ఓకే ఫ్రెండ్స్ థాంక్యూ థాంక్యూ వెరీ మచ్ థాంక్స్ ఫర్ ది కోఆపరేషన్